জিব্রাইল আমিনরে ডাক মারেদ্দে, "ও ভাই জিব্রাইল, আঁর আগে কি এডে জন্নতর আর হনকিয়া আইস্যে নাকি?" হনে হদ্দে যে? আল্লার নবীয়ে জিব্রাইল আমিনত্তু ফুছার লদ্দে, "জিব্রাইল, আঁর আগে কি এডে জন্নতর আর হনকিয়া আইস্যে?" জিব্রাইল আমিনে ডাক মারেদ্দে, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, হঠাৎ গরি এই প্রশ্ন কিয়ল্লা গইত্তো লাইগ্গন, এক্কা গরি হন চাই।" আল্লার পয়গম্বর হদ্দে, "জিব্রাইল, এই মাত্র শুনিলাম, এই জন্নতর মাঝে আঁই উগ্গা মানুষ আঁডেদ্দে আঁর হানর মাঝে স্পষ্ট আওয়াজ আইস্যে।" জিব্রাইল আমিনে ডাক মারেদ্দে, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইবা হনো মানুষ নয়, ইবা উগ্গা সাধারণ মানুষ। মক্কার জবিনত, মদিনার জবিনর মাঝে ইবার তেমন হনো বড়লোক আত্মীয় স্বজন হনকিয়া নাই। ইয়া টিয়া ফইসাওয়ালা হনকিয়া নয়। ইবা অইয়ে দে অনর মুয়াজ্জিন হযরত বেলাল হাবশি রাদিয়াল্লাহু তাআলা আনহু।" আল্লার রসুল হদ্দে, কি হঅ? ইবা জন্নতত হঁত্তে আইস্যে? আঁই তো এই মাত্র ইবাল্লা দেহা গরি আইস্যি দুনিয়াত্তু। হনে হদ্দে? আল্লার রসুল হদ্দে। জিব্রাইল আমিনে ডাক মারেদ্দে, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, হযরত বেলাল হাবশি রাদিয়াল্লাহু তাআলা আনহু জন্নতত আইস্যে দে নয়। আল্লার হাঁছে বেলাল হাবশির কেন দাম, এ জিনিস্সান বুঝাইবল্লা হইদ্দে বাফ অক্কল, ভাই অক্কল। বেলাল হাবশি মানুষ ইবা তো আঁরার মতো উগ্গা মানুষ। তবে আঁরা বিয়াক্কুন দুনিয়া লই লই ফঅল অই গিয়ি গই। আর বেলাল হাবশি আল্লাহ আল্লাহ গরিয়েনে ফঅল অই গিয়ে, সুবহানাল্লাহ। জিব্রাইল আমিনে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, বেলাল হাবশি দুনিয়ার জবিনর মাঝে এহনো আছে। তবে দুনিয়ার জবিনর মাঝে বেলাল হাবশি যেঁত্তে আঁডে, বেলাল হাবশির জুতার আওয়াজরে আল্লায়ে রেকর্ড গরিয়েনে জন্নতর মাঝে আঁডায়, সুবহানাল্লাহ। رہ گیا رسمِ اذاں روحِ بلالی نہ رہی، رہ گیا رسمِ اذاں روحِ بلالی نہ رہی، فلسفہ رہ گئی، تلقینِ غزالی نہ رہی۔ আজান দেওয়ার প্রথায় আছে, নাই বেলালি প্রাণের সাড়া। আজান দেওয়ার প্রথায় আছে, নাই বেলালি প্রাণের সাড়া। ফলসফা আর থাকলে কি হয়, গজালির শিক্ষা ছাড়া? তুমি বলো কেউ কি তোমার নাম নিত এই মহীতলে? তুমি বলো কেউ কি তোমার নাম নিত এই মহীতলে? আজকে তুমি পরিচিত মুসলমানের বাহুবলে, আজকে তুমি পরিচিত মুসলমানের বাহুবলে। হযরত বেলাল হাবশি রাদিয়াল্লাহু তাআলা আনহু, ইবা আবার তেমন সুন্দর ন আছিল, হাবশর হালা, হাবশর গোলাম, কাফের অক্কলর হাঁছে গোলামি গইজ্জিল দে মানুষ। ইবার দাম কা আল্লার হাঁছে এত দামি? আল্লার হাবিব মেরাজত্তু আইয়েনে দুনিয়ার জমিনত আইয়েনে বেলাল হাবশিরে ধইজ্জে। ও বেলাল, তুঁই এন কি আমল গরো, যার হারনে আল্লার হাঁছে তোঁয়ার এত দাম, এত সম্মান, আঁরে এক্কা গরি হঅ চাই। এই হতা হঅনর সাথে সাথে বেলাল হাবশি রাদিয়াল্লাহু তাআলা আনহু দুই চোগর ফানি জারি দি হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই তেমন বেশি হনো আমল গরি দে নয়, তবে ইয়া রাসূলুল্লাহ, আঁই এক্কান ছোড মিক্কা আমল গরি। আল্লার রসুল হদ্দে, ইয়ান কি আমল? ইয়ান এক্কা গরি আঁরে হঅ চাই। বেলাল হাবশি হাঁদি হাঁদি হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই যেঁত্তে দুনিয়ার জবিনর মাঝে যেঁত্তে উজু বানাইতাম, উজু গইত্তাম, যতবার উজু গইত্তাম, এতবার এক নিয়ত দুই রাহাত গরি তাহিয়াতুল উজুর নামাজ ফইত্তাম। সুবহানাল্লাহ। কেন নফল এবাদত, কেন সওয়াব চঅ না। তাহিয়াতুল উজুর নামাজ, উজু বানাই মাত্তর এক নিয়ত দুই রাহাত তাহিয়াতুল উজুর নামাজ ফইত্তো। যার হারনে আল্লার হাঁছে বেলালর এত মর্যাদা, এত সম্মান। আজি আঁরা যদ্দে তাহিয়াতুল উজুর নমাজ ফইজ্জম, ফাঁচ ওয়াক্ত ফরজ নমাজ সান ন ফরি, কেন মানুষ, কেন মুসলমান? কিয়ামতর ময়দান বা বেশি কঠিন অইবো। ফোয়া সুয়া অনত্তু দূরে যাইবোই। অনত্তু হষ্ট, হষ্ট নাই, শেষ গরি দিয়ুম, হতাগান হইয়ে। অনরাত্তু ফোয়া সুয়া দূরে যাইবোই। কিয়ামতর ময়দান ইয়ান বেশি ভয়ানক অইবো, বেশি ভয়ঙ্কর অইবো বা। কেন ভয়ঙ্কর অইবো? আল্লায়ে ফরমাদ্দে, "ইন্না জালজালাতাস সাআতি শাইউন আযীম।" হদ্দে জলজলা শুরু অইবো, ভূমিকম্প শুরু অইবো। কিয়ামতর ময়দান, কিয়ামত ইয়ান হদিন অইবো হন চাই অনরা? হমাস হ বছর অইবো এনে? সামান্য আঁরা উগ্গা মানুষ, উগ্গা চেয়ারম্যানর হাঁছে এক্কান বিচার দিতে যাইলে 1 মাস ফেলাই, ন ফেলাই? ফেলাই নে যে, ঘুরত থাকে দে গজা, অহেতুক ভাবে। তুঁই আগামী সপ্তাহ শুক্রবার দিন দেখা গইজ্জো, শনিবার দিন বেইন্না আইস্যো। মেম্বার সাবর হাঁছে যাইলে হইবো না, এত্তা আইস্যো, এত্তা আইস্যো, ঠিক আছে নে? কিন্তু একজন মানুষর বিচার গইত্তে 1 মাস লাগে। এমন নাকি কিয়ামতর ময়দানত শুধু মানুষ অক্কলর বিচার গরিবো দে নয় আল্লায়ে। হারো বিচার গরিবো? আল্লায়ে হদ্দে দুনিয়ার জমিনত যদি শিং ছাড়া উগ্গা গরুরে যদি, উগ্গা শিংওয়ালা গরু যদি লড়াই ধরিয়েনে জুলুম গইল্লে, কিয়ামতর ময়দানত আল্লায়ে বলে শিং ছাড়া গরু ইবারে শিং লাগাই দি জুলুমর বদলা লুয়াই দিবো। সুবহানাল্লাহ। জুলুম হনো মিক্কা যেন ন ফাইবো। কিয়ামতর ময়দানত কি অইবো? ধরা হাই যাবি। শিং নাই দে গরু ইবারে শিং লাগাই দি গরাত দিবো। پہاڑیں پہاڑ کھڑ جائیں گی، زمیں پر زلزلہ ہوگا۔ پہاڑیں پہاڑ کھڑ جائیں گی، زمیں پر زلزلہ ہوگا۔ محمد تخت پر ہوگا، عدالت میں خدا ہوگا۔ কিয়ামতর ময়দান কেন ভয়ানক অইবো, কেন ভয়ঙ্কর ময়দান অইবো, জানন না বাপ অক্কল, ভাই অক্কল? অনর ফোয়া অনত্তু দূরে সরি যাইবোই, মা বাপ অনত্তু দূরে সরি যাইবোই, অনরে ফরিচয় ন দিবো। কিয়ামতর ময়দান ইয়ান অইবো দে এক্কান দিন, তবে এক দিন ইয়ান হদ্দুর লাম্বা অইবো জানন না বাপ অক্কল, ভাই অক্কল, বন্ধু অক্কল? আল্লায়ে কুরআন শরীফত হদ্দে, "تعرج الملائكة والروح إليه في يوم كان مقداره 50,000 سنة"। আল্লায়ে হদ্দে দুনিয়ার জমিন 50,000 বছর যেদ্দুর লাম্বা অইবো, কিয়ামতর ময়দান এক্কান দিন ইয়ান এদ্দুর লাম্বা অইবো। কেন সনা? হদ্দে সূর্য যিবা আছে, সূর্য ইবা দুনিয়ার জমিনত্তু 13 লক্ষ গুণ বড়। দুনিয়ার জমিনত্তু 13 লক্ষ গুণ বড়। ইবা থাকে দে, ইবা চলাফিরা গরে দে রাস্তাও আছে। ইবা যেত্তর জিনিস, ইবা চলিবল্লা রাস্তা এত্তর ন লাইবো। সাইকেল চলার রাস্তা দি হনোদিন ট্রাক চলিত ফারিবো নে? ন ফারিবো। والشمس تجري لمستقر لها ذلك تقدير العزيز العليم। হদ্দে বৈজ্ঞানিক অক্কল দে রিসার্চ গরি চাদ্দে, সূর্য ইবা দুনিয়ার জমিনত্তু 9 কোটি 30 লক্ষ মাইল উঅরে, 9 কোটি 30 লক্ষ মাইল উঅরে। 1 মিনিট কারেন্ট ন থাকিলে কি অবস্থা শুরু অয় আঁরাত্তু? হন চাই বাদে এক্কা গরি চিন্তা গরন চাই। হদ্দে ইন্দা সূর্য ইবা কিয়ামতর ময়দানর মাঝে, হাদিস শরীফর মাঝে আছে, কিয়ামতর ময়দানত মানুষর মাথার 1 মাইল উঅরদি আই যাইবোই, 1 মাইল উঅরদি আই সমস্ত তাপ বেক্কিন দিবো মানুষ ইবার মাথাত। হদ্দে মানুষর আমল অনুযায়ী কিয়ার ঘাম অইবো দে এক গলা, কিয়ার ঘাম অইবো দে এক সিনা, কিয়ার ঘাম অইবো দে আঁচুর ফরিমাণ। আমল অনুযায়ী মানুষে সইজ্য গরি ন ফারিবো, সইজ্য গরি ন ফারি একজন আরেকজনরে হইবো দে কেন গইজ্জুম। মানুষ এইল্লা যেগুন গুনাগার যেগুন মানুষ আছে, বেক্কুন তো দল বানিবো, দল বানি যাইবো দে আদি ফিতা হযরত আদম আলাইহিস সালামর হাছে যাইবো। আদম আলাইহিস সালামর হাছে যাইয়েনে হইবো দে, অনে তো আঁরার আদি ফিতা। আল্লার হাছে এক্কা গরি সুপারিশ গরন না বাপ, আঁরা সইজ্য গরি ন ফারি দে, এইল্লা কঠিন ভয়ঙ্কর, এইল্লা আজাব আঁরা সইজ্য গরি ন ফারি দে বাপ। এক্কা গরি যাই হই দন। কেন ভয়ঙ্কর আজাব অইবো দে ইবা? যেন নাকি স্বাভাবিক, দুনিয়ার জমিনর মাঝে উগ্গুয়া মহিলাত্তু তিন্নুয়া সন্তান আছে, হউয়া সন্তান আছে যে? তিন্নুয়া। উগ্গুয়া সন্তানর বয়স 7 বছর, উগ্গুয়ার বয়স 5 বছর, উগ্গুয়ার বয়স 1.5 বছর। হঅদ্দে মহিলা উয়া ফোয়াইন্নুন বিয়াক্কুন ঘরত রাখি এক্কান হাজ এক্কা গরি দুয়ানত গিয়ে। দুয়ানত্তু আই থাকিতে চিন্তা লাগিবো দে ফোয়া হন্নাল্লা। ঘুম নিয়া ইবা গিয়ে দে উয়া, 1.5 বছইজ্জা ফোয়া ইবাল্লা চিন্তা লাগিবো দে সর্বপ্রথম। কিয়া হন দে দাদা দাদি চিনে, ধরি এনে যাই নাস্তা হাই ফেলাইবো, খুজি খাজি এনে হাই ফেলাইবো। কিন্তু ছোড উয়া, উনি মাত্র তোয়াইবো দে হারে, মারে। হঅদ্দে কিয়ামতর ময়দান, ইয়ান এন কঠিন সময় অইবো, ইয়ান এন হষ্টদায়ক জাগা অইবো। يوم ترونها تذهل كل مرضعة عما أرضعت। হঅদ্দে দুধ হাবাইন্না মাইয়াফোয়া অক্কলত্তু সন্তান অক্কলরে দুধ হাবাইবার হতা ফঅরাই যাইবো। দুধ হাবাইবো দে মাইয়াফোয়াইনত্তু কি? দুধ হাবাইবার হতা ফঅরাই যাইবো। وتضع كل ذات حمل حملها। মাইয়াফোয়াইন অক্কলত্তু গর্ভপাত অই যাইবো, মাইয়াফোয়াইনে হই ন ফারিবো। وترى الناس سكارى। মানুষ বিয়াক্কুন নেশা ফান গইজ্জে ফান অই যাইবো, নেশা গইজ্জে ফান অই যাইবো। وما هم بسكارى। আল্লাহর ফয়গম্বর ফুছার লইবো দে, উন দেখি আল্লাহ, মানুষ উন দেখি নেশা ফান গইজ্জে নাকি? ইতারা এনকা গরের, কেন গরের দে সম্মুখ, ইলাই ফেলাইবো বিয়াক্কুন দে। চোখ খুলি থাকিবো। مهطعين مقنعي رؤوسهم لا يرتد إليهم طرفهم وأفئدتهم هواء. وأفئدتهم هواء। হঅদ্দে যে সমস্ত মানুষ অক্কল দে চোখ খুলি থাকিবো, তারা চোখ বানিবার মতো ক্ষমতা ন ফাইবো। চোখ বানিবো দে উন্দু চোখ খুলিবার ক্ষমতা ন ফাইবো। বিয়াক্কুন দে নেশা গইজ্জে ফান, বিয়াক্কুন দে মাথা ঘুরাই ঘুরাই ময়দানে মাহাশরর মাঝে ফরি যাইবো। আল্লাহর নবী ফুছার লইবো দে, উন দেখি কি গইজ্জে, নেশা ফান গইজ্জে নাকি? আল্লায় হইবো দে, নয় বন্ধু, ইন অইয়ে দে, ولكن عذاب الله شديد। ইন আঁই আল্লাহর কঠিন আযাব। আঁই আল্লাহর আযাব। আঁই আল্লাহর আযাবত্তু বাঁচি ন ফারিবো হনকিয়ে। এতল্লা বাজি, হুজুর মুরব্বি, আঁই বই থাইক্কে, মেইন হতা অইয়ে দে নমাজ ফরন। তইলে যেন নাকি অনরার সামনে আর উগ্গুয়া আয়াত তেলাওয়াত গইজ্জিলাম আঁই। আল্লাহ يا أيها الذين آمنوا হই ইমানদার অক্কলরে ডাক মাইজ্জে। আল্লাহ চাইতো বলি এন্দি يا أيها الناس হই ডাক মারি ফাইত্তো। يا أيها الناس মানি মানুষ বিয়াক্কুন। يا أيها الإنسان মানিও মানুষ বিয়াক্কুন। কিন্তু يا أيها الذين آمنوا মানি অইলদে মানুষ, যে সমস্ত মানুষ শুধু আঁই আল্লাহর উঅর দি ইমান আইন্যো। আল্লাহ উন্দর ডাক মারি হদ্দে কি? اتقوا الله، اتقوا الله। তাকওয়া অর্জন গরো। বেক্কুন দে আঁই আল্লাহর ভয় ভীতি ইয়ান মনত ঢুকো। তইলে আঁরাত্তু মনত ঢুকা ফরিবো না, আঁরাত্তু তো আল্লাহর হাঁছে যা ফরিবো, আল্লাহর হাঁছে বিয়াক্কিনর হিসাব দিয়া ফরিবো। হ্যাঁ, হবরর আজাবর হতা, জাহান্নামর অইনর হতা, ইন আঁরাত্তু মনত থাকা ফরিবো। আল্লাহ তারফরে কি হদ্দে? حق تقاته ولا تموتن إلا وأنتم مسلمون। আল্লাহ হদ্দে, বন্দা, যেতুক্কুন ফইজ্জন্ত ফরিফুর্ণ মুসলমান অই ন ফারিবা, হাঁটি মুসলমান অই ন ফারিবা, এতুক্কুন ফইজ্জন্ত অন্ধকার হবরর মাঝে হনকিয়ে ন আইস্যো। কিয়ল্লা জানন না বাপ? এই হতাগান 2 মিনিট, এই হতাগান হই শেষ গরি দির, হুজুরত্তু হষ্ট। হদ্দে হবরর মাঝে কেন আজাব চলিবো? হদ্দে মানুষ যেত্তে বলে গুনাহ লইয়েনে হবরত যায়। মানুষ ইবার হবরর মাঝে আল্লাহর ফক্কত্তু অর্ডার অয়, হবরর চতুর্দিকে চাপ দে মানুষ ইবারে। এবং বিষাক্ত সাপেদ্দে বিচ্ছু হবরত আইয়েনে ফুরাই যাগই। চিন্তা গরি চন চাই বাপ। আঁরা মানুষ কেন দুর্বল, আঁরা মানুষ কেন কমজোর, এক্কা গরি চিন্তা গরো না বাপ। এই দুনিয়ার জমিনত সামনে ফিছনে চতুর্দিকে মানুষ থাকা অবস্থাত উগ্গুয়া ছোড মিক্কা সাপ দেখিলে কেন ডর লাগে। ডর লাগে না ন লাগে যে? এক্কা এক্কা আঁধার অইয়ে দে সমত, ফিনি ফিনি ঝড় দেদ্দে সমত, এক্কান হবরস্থানর ফাশদ্দি বিদেশি টর্চ লাইট মারি মারি আইতো গার মাঝে হাঁপ ছুড়ে। ডর লাগে দে ন নে? অ বাফ, এ জিনিস্সান এক্কা গরি চিন্তা গরন। এ দুনিয়া ছাড়ি তো বিয়াক্কুনত্তু যাগই ফরিবো, দুনিয়াত হনে গিয়া থাকি ন ফারিবো। এই অন্ধকার হবরত একা একা কেন গরি থাকিবান, এক্কা গরি জিনিস্সান বিয়াক্কুনে চিন্তা গরন। এতল্লা আল্লায়ে ডাক মারেদ্দে, ولا تموتن إلا وأنتم مسلمون। ও বন্দা অক্কল, তুঁয়ারা যেতুক্কুন ফরিফুর্ণ মুসলমান ন অইবা, এতুক্কুন ফইজ্জন্ত হবর হঅদে জাগা ইয়ানর মাঝে হনকিয়া ন আইস্যো। কিয়া? হবর হঅদে ইয়ান القبر روضة من رياض الجنة أو حفرة من حفر النار। হবর হদুন মানুষল্লা জন্নতর বাগান অইবো, আর হদুনদল্লা জাহান্নামর গর্ত অইবো বাজি। জাহান্নামর গর্ত হাল্লা অইবো দে? দুনিয়ার জমিনত যুদি নাফরমানি গরি গিয়ন, ইবাল্লা অইবো দে জাহান্নামর গর্ত। চিন্তা গরা ফরিবো দে। দুনিয়া ইয়ান হাও দাও, ফুরুতি গরো, দুনিয়াত মস্ত বড় এন হইয়ো চলিলে ন অইবো, শুধু হাইলে দাইলে, নাচ গান চাইলে, ইন্দু ন অইবো বাজি। অনর হয়তো ইয়ানো আইচ্ছা রে, অনে গান ফুনন দে সমত, আল্লার ফক্কত্তু যুদি মালাকুল মউতরে যুদি অনর হাঁছে ফোঁছাই অ বাফ, অনর তহন কি অবস্থা অইবো? এক্কা গরি চিন্তা গরি চাইয়ন নে? এতল্লা বাজি, আঁই হনো দূরর মানুষ নয়, আঁই এলাকার ফুয়া। এলাকার ফুয়া হিসাবে বিয়াক্কুনর হাঁছে আঁই অনুরোধ গইজ্জুম দে বাজি, ফাঁচ অক্ত নমাজসান অক্ত মতো ফরিবান। আল্লায়ে আঁরা বিয়াক্কুনরে ফাঁচ অক্ত নমাজসান অক্ত মতো ফরিবল্লা তৌফিক দান গরক। অনরা যারা এহনো দোয়ানে ফাড়ে বই থাইক্কন, ঘর দুয়ারত বই থাইক্কন, আঁরার হুজুর উস্তাদুল মুহতারম হুজুর অইয়ে দে এলাকার মুরব্বি, এই মসজিদর খতিব জনাব হযরত মৌলানা বশিরুল্লাহ সাহেব হুজুরে খুব সুন্দর আলোচনা গরিবো। বিয়াক্কুন ধৈর্য ধরি বইবেন। যারা অযথা সময় নষ্ট গইত্তে লাইগ্গন, বিয়াক্কুনর হাঁছে অনুরোধ গইজ্জুম দে, কিছু দ্বীনি হতাবার্তা এত্তুক শিখিয়ে নইলে অনর জীবনান অনে সৌন্দর্য গরো। এতুক্কুন ফইজ্জন্ত যে সমস্ত হতাগিন হইলাম, আল্লায়ে সর্বপ্রথম আঁরে এবং অনরা বিয়াক্কুনরে ফাঁচ অক্ত নমাজসান ফরিবার তৌফিক দোক। যে সমস্ত হতাগিন হইলাম, ইন মতো বাকি হায়াত্তান হাড়াইবল্লা তৌফিক দান গরক। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.